안녕하세요, 써니용입니다. 네, 제가 핸드폰을 하다가 우연히 발견을 했어요. 그 플레이스토어에서 바로 현교타자라는 건데요. 저도 아직 모르겠는데 지금 이 핸드폰 타자 연습을 해주는 그런 앱인 것 같아요. 제가 한번 깔아봤는데 해보도록 하겠습니다. 일단 이게 메인 앞모습이고요. 단어 연습 먼저 해보도록 할게요. 우와, 바로 이렇게 되네요. 되게 처음 핸드폰 처음 사는 사람들에게 참 좋은 것 같아요. 스마트폰 처음 사는 사람. 그죠? 오, 재밌다. 근데 되게 시간 때우기 좋은 것 같아요. 좀 재미는 없어도 계속 하게 되는 그런 게 있네요. 미 이렇게 재밌는 것 같아요. 이거 추운 날씨에 밖에 나갔다가 들어와서 손 얼었을 때 하면 진짜 재밌겠다. 여러분 그거 알아요? 그 완전 추운 날에 놀다가 들어오면 되게 손이 얼잖아요. 오, 손이 얼잖아요. 그때 막 카톡이나 그런 거 하면 진짜 손 정말 미칠 듯이 답답한 거 아시죠? 와, 정말. 이번에 문장 해볼게요. 에이. 산에서 물고기를. 어메, 뭐야? 집 떠나는. 이건 진짜 공감인 것 같아요. 요즘 더 춥잖아요. 춥고 하니까 나가기 싫어지더라고요. 와, 이거는 210? 막 광고가 되게 많네. 이번엔 카카오 연습. 아, 와, 대박이다. 이런 것도 다 있네. 약간 이런 거 보면 약간 요즘 쓰는 말들 같죠? 오, 맞아. 막 친구들 사이에서 자주 쓰는 말들? 니냐니뇨. 오, 아자씨. 이놈 시키. 효린 파라다이스 들어보셨나요? 노래 진짜 좋아요. 춤도 되게 어려운데 외웠습니다. 하하.
오. 되게 계속 하게 된다. 오, 145. 그러면 타자 게임도 해볼게요. 오케이. 뭔지 모르겠지만 일단 해볼게요. 오. 오, 재밌다. 완전 빨라. 뭐야? 했잖아. 뭐야? 오, 큰일 날 뻔했다. 점점 빨라지는 것 같아요. 했잖아. 뭐야? 아, 어렵다. 오, 진짜 어렵다. 제발. 오케이. 요일. 왜 이래? 와, 진짜 어려운데? 어려워. 와, 진짜 어렵다. 뭐야? 손이 아플 정도로 좀 그렇네요. 다시 해볼까요? 타자 게임 다시 해볼게요. 와, 진짜 느린데 점점 가다 보면 콩, 운동복, 홍차, 섬, 시간, 지우개. 아, 근데 아까 안 됐던 건 뭐죠? 썼는데 안 됐던 게 있었잖아요. 홈페이지. 그거는 뭐지? 그냥 렉인가? 추석. 뭐야, 이거 왜 안 돼? 어. 아, 이게 그 전에 띄어쓰기를 해서 그런가 봐요. 아닌가? 이제 잘해야 되는데.
나 왜 이러니? 이게 진짜 은근 어려워요. 이게 마음처럼 안 되니까 막 아까부터 저 못하고 있죠. 이게 다른 글자만 나왔으면 좋겠다. 와. 와, 너무 어려워요. 아까보단 못했지만 이렇게 오늘 이렇게 오늘은 제가 좀 처음 보는 신기한 앱을 다운을 받아서 현교타자라는 앱을 한번 갖고 해봤는데요. 나름 괜찮은 것 같아요. 처음 쓰는 분들에게 도움이 될 것 같고 좀 지루하셨지만 끝까지 봐주셨으면 감사하겠고요. 감사합니다. 그럼 안녕.